అసెంబ్లీలో కవుల పాటలు వినిపిస్తుంటే తెలంగాణ ఉద్యమంలో దుమ్ము దుమారం చేసిన ధూమ్ధాం యాదికొచ్చిందనంటారు జనాలు. నదులు నీళ్లు ప్రాజెక్టుల మీద సర్కార్ ఇచ్చిన ప్రజెంటేషన్ కు కౌంటర్ ఇచ్చిన ఎమ్మెల్యే హరీష్ రావు సారు మళ్ళోసారి సింగిల్ హ్యాండ్ తోని సినిమా చూపించిండు. హరీష్ అన్న సభలు ఉన్నంతసేపు కాంగ్రెస్ వాళ్ళు ఈ నీళ్ల గురించి చర్చ పెట్టకపోవడే ఉత్తమం అన్నట్టు లెక్కలతో పాటుగా అన్ని సాప్ సీదా చెప్పేసిండు. నేను మాట్లాడుతుంటే కెమెరా నాకు చూపిస్తలేరట, అటు మీకు చూపిస్తురట, అటు చూపిస్తురట. ఓన్లీ నా గొంతు మాత్రమే వినబడుతుందట. జర కెమెరా మాది కూడా చూపించండి సార్. గిట్లనా సార్? కెమెరా కూడా చూపియరా సార్? కెమెరా కూడా ఇప్పుడేనా? గిన్నెలో కూడా వివక్షనేనా సార్? జర నేను మాట్లాడుతుంటే ఆ కెమెరాలను నా దిక్కు మల్పురు అధ్యక్ష, నా మాట వినబడుతుందట కానీ బొమ్మ కనిపిస్తలేదట. కెమెరాలలో కూడా గింత చిన్న చూపు ఉంటే ఎట్లా చెప్పురి అని ఒక దిక్కు డిల్లకి చేసుకుంటేనే ఇంకో దిక్కు సర్కార్ మీద ప్రశ్నల వాన కురిపించిండు. కాళేశ్వరం పేలైందని మీరు చెప్తారు, మళ్ళీ మీరు ఇచ్చిన లెక్కల 20 లక్షల ఎకరాలకు మేలు జరిగిందని చెప్తారు. ఇది ఎక్కడి చిత్రం ముచ్చట అని సర్కార్ను సూటిగా ప్రశ్నించిండు. ఇక రాష్ట్రం రాకముందు కాంగ్రెస్ పాలన ఎట్లుండేదో దాని మీద కవులు కళాకారులు ఎట్లా స్పందించేటోళ్ళో పాటల రూపంలో వినిపించిండు. కాంగ్రెస్ పాలనలో రన్నా మన కన్నీళ్లే మిగిలాయో రన్నా. గోదావరి తల్లి గొల్లుమని ఏడ్చింది, కృష్ణమ్మ తల్లిరా కన్నీళ్లు రాల్చింది. సింగరేణి తల్లి సిన్నబోయింది, 610 జీవోనేమో జీరో అయిందని ఆనాడు కాంగ్రెస్ పాలన మీద ప్రజా యుద్ధ నౌక గద్దరన్న చెప్పిన మాట అధ్యక్ష. అందశ్రీ గారు, ఉత్తరాన గోదావరి ఉప్పొంగి ఉరకనేమి, దక్షిణాన కృష్ణమ్మ దర్జాగా పారనేమి. నీళ్లు లేక నోళ్లు తెరిచిన బీళ్లను చూడు, మా పల్లెలన్నీ బోసిబోగా తల్లడిల్లుతున్న తల్లి చూడు తెలంగాణ చుక్క నీళ్లు దేదైన దాన, మా గోడు తెలంగాణ బతుకు పాడైన దాన అని అందశ్రీ గారు ఆనాటి కాంగ్రెస్ పాలన మీద రాసిన పాట అధ్యక్ష. కాంగ్రెస్ పాలనలోరన్నో మనకు కన్నీళ్లు మిగిలాయిరన్నా అనే గద్దరన్న పాట వినిపించిన హరీష్ సారు అటెంగా అందశ్రీ రాసిన ఉత్తరాన గోదావరి ఉప్పొంగి ఉరకనేమి, దక్షిణాన కృష్ణమ్మ దర్జాగా వారినేమి అనే పాటను వాడిండు. ఇంకో దిక్కు కవి జయరాజన్న వాడిన వానమ్మ వానమ్మ అనే పాటను కూడా వాడి ఆనాటి తన్లాటను కండ్ల ముందు ఉంచిండు. కాంగ్రెస్ పాలన అంటే ఇగో ఇట్లుంటది, దానికి ఈ పాటలే ఇళ్ళకాలం సాక్ష్యంగా ఉంటాయి. ఇట్లా చెప్పుకుంటూ పోతే రేపటిదాకా ఉడవదు ముచ్చట అని చెప్పి అసెంబ్లీని అంతా గతం యాదరికి తీసుకుపోయిండు.